2020년이 밝았습니다. 시청자 여러분, 새해 복 많이 받으세요. 네, 2020년 새해를 맞이하는 시민들의 벅찬 함성 소리가 도심각 일대를 가득 메우고 있습니다. 새해 복 많이 받으시길 바랍니다. 새해를 맞이한 설렘과 2019 MBC 가요대제전 무대에 대한 기대로 한껏 들뜬 분위기가 느껴지는데요. 네, 잠시 후 잠실타워 특설 무대에서 화려한 무대가 펼쳐질 예정이니까요. 조금만 기다려주세요.